އެކުވެރިންނޭ، އެކުވެރި އަންހެން ކަނބަލުންނޭ، ތިބާގެ ރީތިކަމާ ތިބާގެ ހަށިގަނޑަކީ ހަމައެކަނި ތިބާގެ ފިރިމީހާގެ ހިތް ތިބާގެ މައްޗަށް ލެނބެވުމަށް ބޭނުންކުރެވޭ ހަތިޔާރަކަށް ހަދާށޭ. އެއީ އެހެން މީހުން މަގުފުރައްދާ ފާފަވެރިކުރުވަން ޝައިޠާނާ ބޭނުންކުރާ ވަސީލަތަކަށް ނުހަދާށޭ. ނިކަން ވިސްނާލަބަލާށޭ. ތިބާގެ ތި ފަޚުރުވެރިވާ ރީތިކަމާ ރީތި ހަށިގަނޑަށް ތަޢުރީފް ކުރަންޖެހޭ މީހާ، އެބަހީ ތިބާގެ ފިރިމީހާގެ ޝައުގުވެރިކަން ނުހޯދި، ފިރިމީހާގެ ރުހުން ނުލިބި، ހިލޭ ފިރިހެނުންގެ ކުރިމަތީ އިޝްތިހާރުވެ، އެމީހުންގެ ޝައުގުވެރިކަން ހޯދާ، އެމީހުން ފާފަވެރިކުރުވަން ތިބާ ނުކުތުމުން، މިއަދު ތިބާގެ ތި ފަޚުރުވެރިވާ ރީތިކަމާ ރީތި ހަށިގަނޑު ވެފާތިވަނީ، ތިބާގެ މައްޗަށް އަބަދާއި އަބަދު ﷲއާ އެކަލާނގެ ރަސޫލާގެ ލަޢުނަތް ލިބިލިބި ހުންނަ އެއްޗަކަށޭ. އެބަހީ ﷲގެ ތަނަވަސް ރަޙްމަތުން ތިބާ މަޙްރޫމުވަނީއޭ. ފިރިމީހާގެ ލޯތްބާ ޝައުގުވެރިކަން ނުހޯދި އޭނާޔަށް ކިޔަމަންތެރި ނުވެވުނޭ. އަވަހަށް ވިއްކާލަން ބޭނުންވާ މުދާ ބާޒާރުގާ ނީލަން ކިޔާ ފަދައިން، މިއަދު ޖެހިފާތިވަނީ ތިބާގެ ރީތިކަން ބާޒާރުގާ ނީލަން ކިޔާށޭ. ސެންޓު ވިއްކާ ފިހާރަތަކުގާ ކަސްޓަމަރުން ވަސް ޓެސްޓުކުރުމަށް ބަހައްޓާފާ ހުންނަ ސެންޓު ފުޅިއެއް ފަދައިން ވެފައޭ. ޅެންވެރިޔަކު ބުނާތީ އަޑުއެހީމޭ. ނީލަމެއްގާ އޮންނަ ފިނިފެން މަލުގެ ޢިއްޒަތަކީ ކޮބާ؟ ހީލަމުން އެންމެން ބަލާ އަޖުމާގެ ޙުރުމަތަކީ ކޮބާ؟ އެކުވެރި އުޚްތުންނޭ، ތިބާޔަށް ވަނީ ހުރިހާ މާނައެއްގާވެސް ތިބާގެ އައުރަ ހިލޭ ފިރިހެނުންގެ ކުރިމަތީގާ ފާޅުކުރުން ނަހީ ކުރައްވަވާފައޭ. އަދި ތިބާގެ ރީތިކަން ޙަލާލު ފިރިމީހާ ފިޔަވާ އެހެން މީހުންނަށް ދެއްކުން ވެސް ނަހީ ކުރައްވަވާފައޭ. މިއަދު ތި ފަޚުރުވެރިވާ ރީތިކަމާ ރީތި ހަށިގަނޑަކީ ތިބާގެ ކުޅަދާނަކަމާ މޮޅުކަމަކުން އުފައްދާފާވާ އެއްޗެއް ނޫނޭ. އެއީ ތިބާ ނެތުމުގެ ތެރެއިން މި ވުޖޫދަށް ގެންނެވި ކުޅަދުންވަންތަ އިލާހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާޔަށް ދެއްވެވި ނިޢުމަތެކޭ. އެ ނިޢުމަތުގެ ބޭނުން އެކަލާނގެ އެންގެވި ގޮތަށް ހިފާށޭ. ނޫންނަމަ އެ ނިޢުމަތް ދެއްވެވި ފަރާތުން އެ ނިޢުމަތް ގެންދަވާފާނެތޭ. އަދި އެ ނިޢުމަތަކީ ތިބާގެ ބަދުނަސީބު ކަމުގާވެ، ތިބާ ނަރަކާގެ އަލިފާނަށް އެއްލާލެވޭ ސަބަބަކަށް ވެދާނެ. މެންދުރުގެ އިރުފަދައިން ޔަޤީންވާ ކަމަކީ، ﷲ ޙަރާމް ކުރެއްވެވި ކަމެއްގެ ތެރޭގާ ތިބާ ދެމި ހުރިހާ ހިނދަކު، މުޅި ދުނިޔެ ތިބާގެ ކޮޅަށް ލެނބުނު ކަމުގާވިޔަސް، ތިބާޔަށް ޙަޤީޤީ ހިތްހަމަޖެހުމެއް ނުލިބޭނެ ކަމެއް. ޙަޤީޤީ ހިތްހަމަޖެހުން ލިބެނީ، ފާފަތަކުން ތައުބާވެ، އެ އިލާހުގެ މަގަށް ރުޖޫޢަވެ، އެ އިލާހު ހަނދުމަކުރުމުން ކަމެއް. މީ ދޮގެއްތޯއޭ؟